안녕하세요. 오늘은 저희 여동생의 생일을 축하하는 자리라서 어머니보다는 여동생의 요 입맛에 맞춰갖고 음식을 주문을 했습니다. 제일 먼저 이 대접받는 느낌을 느낄 수 있었던 건 허브잎이 들어간 웰컴 생수예요. 놀라실 거예요. 다음은 제 여동생이 좋아하는 요 깔조네 리코타 샐러드와 함께 식전빵 그리고 손수 직접 만드신 피클까지 수제 피클까지 내주셨고요. 그리고 제가 좋아하는 이 갈반이나 음료수, 저는 요 세 가지 맛 중에 이 블러드 오렌지가 제일 맛있더라고요. 그리고 저희가 주문한 음식이 순서대로 서브돼서 나왔습니다. 제일 먼저 청양고추가 들어간 청양 까르보나라 파스타, 다음은 먹물 해산물 리조토, 보타르가 파스타, 어부의 만찬 토마토 파스타, 그리고 하덕에 구운 피자 종류로는요 깔조네랑 프로슈토 루꼴라 피자, 그리고 비스마르크 피자, 이렇게 피자가 준비되어 있었고요. 지금 생각만 해도 너무 맛있는 피자들이었던 것 같아요. 그쵸 엄마? 맛있게 생겼어. 아니 그리고 구수해요 엄청. 맞아. 직접 하덕에 구우신 거라서 그러신 것 같아요. 청양 까르보나라는요 살짝의 매콤함이 있는 버섯의 향과 식감을 느낄 수 있는 그런 파스타였습니다. 그리고 이곳의 대표 메뉴인 어부의 만찬 토마토 파스타, 말이 필요 없는 베스트입니다. 다음은 깔조네 리코타 샐러드는요 샐러드 난 엄청 먹었다. 네, 저희 어머니가 너무 좋아하셨어요. 그 다음에 먹물 리조또, 제 여동생의 원픽 메뉴입니다. 근데 어머니께서 더 잘 드셨어요. 아마 남녀노소 즐길 수 있는 리조또이기도 해요. 해산물이 듬뿍 들어가 있어요. 이제 메인 메뉴인 이 등심 스테이크의 화려한 불쇼를 감상해보세요. 엄청 부드럽고 맞아. 구수하고 맞아. 아주 맛있어요. 맞아. 불쇼가 끝나면 바로 드실 수 있게끔 주방에서 이미 조리가 되어서 나오니까 익힘 정도만 정해주시면 될 것 같아요. 엄청 부드러워요. 맞아, 여러 가지 소금과 함께 특별한 소스와 함께 찍어서 드실 수 있는 메인 메뉴입니다. 이 모든 음식에 들어가는 이 해산물은 이 새벽에 노량진 수산시장에서 셰프님들이 직접 선별 검수하셔가지고 이 싱싱한 해산물만 구입하셔가지고 오신다고 하더라고요. 또 이것만의 장점은요 하덕 피자 맛집으로 증명하시듯 참나무 장작만을 가지고 정통 참나무 장작에 피자를 구워내시는 모범을 보여주시는 그런 피셔맨스 키친입니다. 이 프로슈토 루꼴라 피자는요 이곳의 자랑이기도 해요. 요 짭조름한 난 그 테두리가 안 좋은데 그 응. 짭짤한 햄하고 같이 먹으니까 맞아, 어머니 되게 잘 맛있더라. 드시더라. 맞아, 이 루꼴라랑 같이 해갖고 이렇게 해서 드시더라고요. 너무 맛있게 드셨던 것 같아요. 서울 근교의 멋진 그리고 파주 운정에서 맛있는 집을 찾고 계신다면 소소하지만 넉넉하게 내어주시는 마인드로 영업을 하고 계시는 이 집밥 같은 식당을 찾고 계신다면 꼭 방문해 보셨으면 좋겠어요. 꼭 방문해서요. 맛있어요. 추천해드립니다. 피셔맨스 키친이었습니다. 안녕히 계세요.